자, 이제 마지막 시간이고요. 이게 시간이 40분은 넘어야 되고 1시간은 넘지 말아야 된다네요. 동영상 이게 40분 이하로 돼도 방영이 안 되고 촬영이 1시간이 넘어가도 안 되고 그렇다네. 그 안에서 끝내달라고. 자, 우리 마지막 시간인데 오늘 열심히 했어요. 특히 뭔 줄 알아요? 소송에 대해서 약 소가, 원고 피고, 사건명, 청구 취지, 금전 청구일 때 기본형 이율이 12%보다 없거나 낮을 때, 높을 때, 그 다음에 응용형 여러 명일 때, 이게 또 중복, 책을 보면 외울 필요가 없으니까 청구 원인, 유형별로 특히 대여금 청구를 언제 얼마를 이자, 변제기로 이렇게 연대보증 승경호 이렇게 해서 쓰면 돼요. 자, 아주 이걸 계속 이 내용을 가지고 반복하다 보면 틀이 딱 잡혀요. 그래서 소장을 완결했고 거기에다가 조정 신청은 원고 피고를 신청인 조정일을 소장을 조정으로 바꾸면 되고 지급 명령도 바꾸면 되고 존댓말로 해라 당사자 표시를. 그리고 이행 원고도 그 요령 해서 지금 기본적으로 사실은 오늘 한 거 그 지급 명령, 이행 권고 이런 거까지 이것만 가지고도 웬만한 금전 사건은 거의 이제 빌려준 돈이 아니고 다른 거래도 마찬가지다. 이게 그리고 이런 기본적인 서식은 흔하기 때문에 다 됐고요. 이제 이번 시간에는 아까 말씀드린 대로 이제 이 상속에 대해서 정리합니다. 살아가면서 상속 문제가 늘 부딪혀요. 전문가들에게도. 상속 문제를 정리하는 요령을 지금부터 아마 완결은 못할 것 같아요. 그렇지만 최대한 그래 다음에 이제 이거랑 법인이랑 해서 쭉 마무리 져서 이렇게 할 수 있도록 할게요. 자, 소장, 소가, 원고 피고, 대여금, 청구 취지, 청구 원인 하도 하다 보면 익숙합니다. 이게 입증 방법, 첨부 서류 새삼스럽지 않게 똑같은 걸 보더라도 모든 소장이 보냈는데 이 과정에서 송달이 안 됐는데 사망해서 지금 사망을 봅니다. 지금부터 상속 관련 서류를 봅니다. 아마 우리 책에는 상속 관련 서류는 안 나와 있을 거예요. 책에는. 근데 이거는 이게 꼭 필요한 자료면 책 이걸 프린트물로 나눠드리는데 이거는요 한 번만 보면 되는 일들이에요. 한 번만 되는 거고 여러분 누구나 자기 걸 뗄 수 있는 입장이라 이건 근데 한 번만 보고 설명만 들으면 확 잡히는 거라 이걸 보고 설명을 듣는 게 중요하지 이까짓 거 계속 보관할 내용이 아니에요. 자, 첫째, 사망하면 주민록이 말소가 됩니다. 그래서 말소자 초본이 나와요. 여기서 하나 미리 말씀드리면 상속 포기는 3개월 안에 한다고 그러는데 여기 보면요. 이게 신고 날짜고요. 신고. 이게 사망 날짜거든요. 사망해도 바로 신고를 못하죠. 바로 신고를 못하고 장례 치르고 한참 있다 하죠. 상속을 포기하거나 그럴 때 3개월 기준 따질 때 사망 신고일로부터 3개월일까요? 아니면 사망한 날로부터일까요? 사망한 날입니다. 신고는 늦게 하고 안 하는 경우도 있거든요. 사망한 날이다. 자, 봅니다. 지금부터 봅니다. 이게 제적등본인데요. 이게 옛날 호적제도예요. 다시 한번 정리해 볼게요. 잘 들어보세요. 여러분들은 한 번만 들으면 지금부터 한 20-30분 내로 모든 가족관계 보는데 탁 더 이상 설명 드릴 게 없이 확실하게 알게 될 거예요. 예전에는 살아있으면 호적, 돌아가시거나 출가하거나 나가면은 제적 그랬어요. 옛날에는 호적제도, 살아있으면 호적제도, 사망하거나 분가하거나 출가하면 제적. 그러니까 호적과 제적만 있었어요. 옛날에는. 언제까지? 2008년도까지. 그러다가 2008년도에 바뀌었어요.
호적 제도가 남성 중심의 호주 제도를 전제로 하는 거다. 가족 관계 증명서로. 그래도 어떻게 돼 있다? 2008년 이전에 돌아가신 분들은 제적밖에 없어요. 제적밖에. 서류가. 2008년도 이후에 세상에 처음 태어난 사람은 새로운 가족관계 증명서밖에 없어요. 옛날에 안 태어났으니까 없어요. 근데 2008년도 이전에 태어나서 2008년도 이후에 사망하거나 우리처럼 살아있는 사람은 둘 다 존재를 해요. 제적하고 가족관계 증명서가. 그래서 제적을 가족관계로 만드는 과정에서 미흡한 게 쭉 있기 때문에 지금 서류를 둘 다 요구를 하고 있다. 둘 다. 여기서 하나 더 말씀드리면 이렇게 2008년도에 새로 가족관계 증명서를 만들면서 옛날 호적 제도는 살아있는 사람의 것도 전부 제적으로 만들어버렸다. 다시 한번 새로운 증명서를 만들면서 옛날 거는 전부 제적으로 만들어서 결론이 뭐다? 옛날에는 호적과 제적이 있지만 지금은 가족관계 증명서 아니면 제적이다. 지금은.